新聞曾經報道過因電力短路導致嘅爆炸與火警事故，從新聞圖片可見，受傷嘅電工情況嚴重，面部同雙手等外露部位遭受嚴重燒傷。當時電工身穿短袖衣物，且衣服多處破損，臉部與雙手被燻黑。試想一下，若該工人當時佩戴足夠嘅防護設備，全面保護全身，呢事故嘅後果係咪可能有所不同呢？通過呢條影片，希望啟發大家重新去思考，作為電工嘅你，係咪已經配備有適合嘅保護衣？如果作為管理人員嘅你，係咪有提供適合嘅保護衣俾你哋嘅電工？電器工作嘅潛在危險：觸電、電弧閃光 （arc flash）、電弧爆炸 （arc blast）、過載同埋短路、靜電與火花和防護衣物，有效預防電弧閃光、觸電、高溫灼傷等危害，亦係個人安全嘅最後防線。呢個影片將主要探討電弧閃爍嘅危險性，並探討選擇適當嘅防護服，以確保安全。喺日常工作環境中，大家應該經常睇到建築工人，包括電工，着住類似呢張圖片中嘅服裝。大家進行電力工作時，有冇見過有人着住類似呢張圖片中嘅裝備？你可能會覺得有必要咁誇張咩？而家係要拆彈咩？但係希望睇完呢段影片之後，你會對電工安全防護有唔同嘅諗法。電弧閃爍可能由設備故障、短路或者操作不當引起，通常伴隨強光、衝擊波及融化金屬飛窿。電弧閃爍係一種高能量放電現象，會產生極高溫度，可瞬間引燃衣物並燒傷皮膚。電弧閃光意外產生嘅高溫可達太陽表面溫度嘅數倍，呢個正係某啲情況下需要着住外觀猶如拆彈專家咁嘅防護裝備嘅原因。接落嚟，我哋將重點討論防火保護衣，因為選擇合適嘅保護衣需要透過數據計算。呢啲計算所得嘅數值唔單止能夠用嚟挑選防火服裝，仲可以作為選擇其他個人防護裝備嘅依據。介紹如何選擇防火保護衣嘅步驟之前，我哋先嚟了解一啲重要嘅術語同埋定義。1. ATPV 互熱性能值。ATPV 代表防火衣喺電弧閃爍事件中嘅保護能力。如果事故中嘅熱量低於 ATPV 值，咁3可以減少燒傷風險。簡單嚟講，數值越高，防護效果越好。2. EBT 能量突破臨界值。EBT 指嘅係布料承受電弧衝擊嘅極限。如果超過呢個能量值，布料可能會撕裂，失去保護作用。ATPV 同 EBT 通常一起被測試，確保服裝嘅安全性。ATPV 同 EBT 嘅單位為 calories per square centimeter， 卡路里每平方公分。3. Incident energy 事件能量。事件能量用嚟衡量事故嘅能量暴露程度，即事故發生嘅時候，工人身上可能承受幾多電弧熱量。呢個通常使用 calories per square centimeter， 每平方公分卡路里作為單位，數值越高，燒傷風險越大。4. Stowe 曲線燒傷臨界點。Stowe 曲線係一條計算皮膚燒傷嘅標準曲線，用嚟確定喺特定溫度下，皮膚會喺幾長時間內受傷。安全防護嘅目標係確保防火衣嘅 ATPV 或 EBT 值高於事件能量，以防止皮膚燒傷達到 Stowe 曲線嘅臨界點。如果電弧閃爍嘅事件能量高於 ATPV 或者 EBT 值，咁防護衣可能無法有效保護工人，可能導致燒傷。Stowe 曲線用嚟決定邊個熱量範圍會導致嚴重燒傷，因此我哋需要選擇防護值高於事件能量嘅衣服嚟降低風險。簡單嚟講，喺 ATPV 或 EBT 高於事件能量嘅衣服能提供有效保護。話事件能量高於 ATPV 或 EBTI， 燒傷風險增加。防火保護衣係咩樣呢？防火保護衣能唔能夠從外觀上分辨出嚟？照片中打咗交叉嘅唔係防火保護衣，
好多時從外觀上係可以分辨得到，因為好多時防火衣上係印有一啲數字，例如5或者8或者40。好多時我哋就佢講幾多卡，卡即係 calories per square centimeter。另外，你亦都可以去睇衣服上嘅標籤，你可能會見到 flame resistant、ATPV 或者 EBT 一個數目字，或者你會見到幾多 CAL 即刻或者係 cat day。防火衫材料 Nomex、Kevlar、Modacrylic 係常見防火布料，耐熱唔易着火，唔適合防火嘅布料。聚酯 polyester、尼龍 nylon 會着火同融化，睇住皮膚會引致嚴重燒傷。另外喺香港嘅做法上，就一般嘅製櫃上就會有標籤顯示下一次要做 WR2嘅日期。咁你有冇見過圖上呢啲標籤呢？標籤上嘅數字係經過計算，可以提供有用嘅資訊去選擇適當嘅個人服務裝備。喺耐火衫要跟住以下步驟：一啲環境風險，先做電弧閃嘅危害分析，確定邊啲工序有風險。2. 計算事件能量 （incident energy）， 用標準方法計算熱能暴露值 （calories per square centimeter）， 例如 IEEE 1584。3. 確定防護需求，根據計算結果，冇適合嘅防護級別，確保 ATPV、EBT 值要高過事件能量。4. 選擇耐火衫，考慮布料材質、舒適度、耐用性，要符合國際標準，例如 NFPA 70E 或者 NFPA 2112標準。5. 咁標籤檢查 ATPV、EBT 值，確保符合安全標準，唔可以馬虎。6. 試住同測試，確保件衫合身，唔會影響工作動作，防護範圍要夠全面。7. 定期檢查同更換，睇下件衫有冇損壞，或者洗咗太多次影響防護力，唔好等到出事先換。注意，耐火衣經過若干次數清洗之後，可能會影響保護力。生產商通常會話俾你知，件衫可以洗幾多次，仍然維持到耐火保護效果。進行電弧閃嘅危害分析時，我哋需要逐步識別可能發生事故嘅風險。首先，我哋要確定高風險設備，例如高電流開關、變電設備、低壓配電盤等。跟住，我哋要評估作業類型，包括維修、開關操作、絕緣測試等。呢啲動作都有可能引發電弧閃爍，然後評估周圍環境與受影響人員，同計算事故發生時嘅事件能量。事件能量嘅單位係 calories per square centimeter， 佢用嚟測量事故發生嘅時候，工人可能受到嘅熱能暴露程度。影響事件能量嘅因素包括系統電壓、故障電流大小、電弧持續時間。我哋可以跟隨 IEEE 1584標準或專業軟件嚟計算事件能量。事件能量高低決定咗電弧閃爍邊界 arc flash boundary 嘅範圍。呢條邊界代表冇保護人員可能受到2級燒傷嘅最細安全距離。Calories per square centimeter 可以簡單叫做 SIC（AL 卡）。根據唔同事件能量，風險區域可分為低風險區 1.2 卡1，基本防護即可 1.2 卡，大約相等於皮膚俾燃燒緊嘅香煙接觸1秒。中等風險區域必須穿戴防火服裝，並由合資格電工監督。高風險區需穿戴全身防護，並設置進入管控措施，非電業工人不得進入。電力工作者所需個人防護裝備 PPE 包括連身工作服或者襯衫與長褲、頭盔、安全帽與面罩、安全眼鏡或者護目鏡、聽力保護裝置、手套、安全鞋。呢啲裝備能有效降低電弧閃爍、觸電及其他工作環境中嘅風險，確保工人安全。選擇電弧閃爍防護時，要確保防護能力卡數高於事件能量卡數。最後，為咗確保所有工作人員嘅安全，我哋必須建立進入管控措施。喺高風險區設立警告標誌，冇防護人員禁止進入。嚴格執行 PPE 穿戴規範，
確保工作前先隔離電源。透過呢啲措施，我哋可以有效降低事故風險，確保工作安全。喺香港，似乎冇明確嘅法定規定要求電工必須着住防火 FRDE。PPE 要求包括 FR 服裝，可能受更廣泛嘅勞工安全法例涵蓋。一般嘅職業安全法規要求僱主評估工作場所嘅危害，並提供適當嘅個人防護設備 PPE。低壓電工喺某啲情況下仍然可能需要穿戴防火 FR 衣服，具體取決於相關風險。雖然低壓工作相較於高壓作業一般電弧閃爍 Arc Flash 風險較低，但係較低風險並唔代表冇風險。因此，進行低壓電力作業嘅電工仍然可能需要防火 FR 衣服嚟提供保護。多謝收睇，俾個 like，記得分享同訂閱啊！